자, 첫 번째 장소입니다. 시드니 야경하면 다들 오페라 하우스 앞에서 사진을 찍죠. 근데 저는 반대로 생각했어요. 오페라 하우스가 멋있으면 오페라 하우스를 바라보는 쪽이 훨씬 더 멋있지 않을까? 그래서 찾은 곳이 바로 밀슨스 포인트입니다. 밀슨스 포인트는 오페라 하우스 건너편, 그 노스 시드니 쪽에 있는 뷰 포인트인데요. 여기서 바라보면 시드니 쪽의 스카이라인이 통째로 눈앞에 펼쳐집니다. 고층 빌딩들 사이로 하버 브리지까지 한 프레임에 크게 들어오게 되는데요. 솔직히 말하면 오페라 하우스 앞보다 여기가 훨씬 넓고 탁 트인 느낌이 들어요. 제가 무엇보다 좋았던 거는 사람이 없었다는 겁니다. 오페라 하우스 앞은 사람도 많고 삼각대 세우기도 힘들고 사진을 좋은 데서 찍으려면 사람이 빠질 때까지 기다려야 되잖아요. 여기는 그런 거 없었습니다. 그냥 딱 서서 바로 찍으면 끝이더라고요. 교통편도 어렵지 않습니다. 윈야드에서 트램 타고 한 정거장 가면 되고요. 밀슨스 포인트 역에서 내려와서 걸어서 10분 정도 걸린다고 해요. 페리를 타고 올 수도 있는데요. 제 생각에는 페리나 트램이나 큰 차이는 없는 것 같습니다. 해 지기 전에 30분쯤 전에 도착하면 해 질 때부터 야경 때까지 정말 완벽한 뷰를 볼 수 있어요.